นตกมื้อแล้ง แม่ไก่เลยอยากเก็บวิดีโอไว้ อัดวิดีโอเทิงย้านฟ้าฮ้อง มื้อนี้วันที่ 8 พฤษภาเนาะค่ะ ตอนนี้เวลา 4 โมงนะคะ 16 นาฬิกาจุด 00 น. ตกมาได้สักพักหนึ่งแล้วล่ะค่ะ แม่ไก่เลยอยากเก็บไว้ถ่าเบิ่ง สิสะเทือนนิดนึงเนาะ ตรงหน้าประตูบ้านแม่ไก่ มาทางนี้อีกนำแหน่ เห็นน้ำฮังลิ้นบ้านอ้าย บ้านพี่ชายนะจ๊ะ มันฮ้อนมันเอาเลย เป็นน้ำฮังลิ้นบ่ดะ แม่ไก่ถ่ายอยู่หน้าต่างอยู่บ้าน โอ้ สินอนเย็นสำบายแท้เนาะมื้อแลง เซาแล้ว พอลินๆ แล้วบัดเนี้ย โอ้ย เย็นดี บ้านฮ้อนหลาย โอ้ย เบิ่งหลัง เดี๋ยวแม่ไก่เอียงเข้าไปเบิ่งทางหลังบ้านเนาะจ้ะ หาทางหัวเราะ เดี๋ยวเบิ่งต้นมะพร้าวกับต้นหมาก ประตูหน้าบ้าน เย็นเด้ มื้อนี้เพิ่นเลี้ยงตะปูบ้านนำล่ะค่ะ เพิ่นเลี้ยงบ้าน มื้ออื่นก็เป็นวันแรกนาขวัญเด้ วันพืชมงคลมื้ออื่นนะคะ พืชมงคล วันที่ 9 พฤษภาคม ลายทางอยู่ตั๊วนี่ นกมันคือสิดีใจเนาะ นกน้อย นกน้อยไปเฮ็ดรังอยู่เคียต้นอัน ดอกอัญชัน เพิ่นเอามาเล่นน้ำนกจิบน้อย ลางเทื่อไข่นกจิบก็ตกลงแตกกันเลยตัวนี้ นกจิบนกเขา อยู่หลังคาบ้านแม่ไก่ก็มี เบิ่งเพิ่นมาอาศัยเบิ่ง แม่ไก่สิเอาให้เบิ่งเนาะค่ะ นี่เห็นบ่ อยู่ข้างๆ นี่แหละ นกจิบมาเฮ็ดรังอยู่นี่ ยามนั้นมันก็ออกมา โอ้ย เย็นเด้ ชื่อ เลยเห็นนกเขา ปึ๊บ เห็นบ่คะ อยู่เสาโทรทัศน์เก่า นกเขาสองตัว นกเขามันสิมาอยู่สูงๆ นี่ สองตัว มื้อนั้นแม่ไก่ไปพ้อลูกมันอยู่หลังบ้าน ไข่ แล้วก็เป็นนกเขาน้อยๆ เย็นแฮง จ้า สำหรับคลิปวิดีโอนี้แม่ไก่ก็ขอจบไว้แค่นี้เนาะค่ะเนาะ ฝนตกครั้งแรก บ๊ายบาย ขอบคุณผู้ติดตามรับชมรับฟังเด้อค่ะ แม่ไก่ขอขอบคุณหลายๆ นะคะ ให้ถืกลอตเตอรี่รางวัลที่ 1 เด้อค่ะเด้อ ที่กดซับสไครบ์ให้แม่ไก่